여기는 우리 길 아이들 밥 주는 야산입니다. 야산에도 개나리 꽃이 활짝 폈습니다. 개나리 꽃이 활짝 펴서요. 개나리가 핍니다. 비가 오니까 바람도 많이 불고 개나리 꽃도 활짝 피고 이제 이게 아마 봄비인 것 같아요. 봄비 개나리 꽃 바람이 엄청 많이 불어요. 모자가 날아갈 정도고 모자가 자꾸 날아갑니다. 팔롱산 야경, 팔롱산 야경입니다. 야경. 솔방울나무. 솔나무는 건강에 아주 좋아해. 솔나무 징이 상체에도 엄청 도움이 됩니다. 촉촉한 낙엽. 땅, 하늘, 바람이 선들선들선들. 목보야, 행복이 언제 왔어 여기에 아줌마한테? 우리 목보가 내 옆으로 엉금엉금. 언제 왔는지 저도 모르겠습니다. 엉금엉금 먹보야 먹보 이리온 우리 먹보 우리 먹보는 먹어도 먹보예요. 그래서 제가 먹보라고 지었습니다. 저는 철학관도 아니고 이름 짓는 장면가도 아닙니다. 여러분 먹보야 아이고 이 귀염둥이들 보가 어디서 들리지 어디서 아줌마 소리가 들리지 이 낙엽 바람이 엄청 많이 불어요. 엄청 많이 불어. 바람이 막 너무 많이 불어. 우리 먹보 먹보야! 먹보! 아유, 우리 먹보. 아이고. 먹보! 먹보야! 우리 먹보가, 요즘에 행복이랑 같이 잘 다닙니다. 행복이를 의지를 많이 합니다. 똘똘이가 하는 날을 가고 나서, 행복이를 의지를 많이 합니다. 행복이를 의지를 엄청 많이 하고 행복이 가는 곳곳마다 쫄쫄쫄쫄쫄쫄 따라다닙니다. 정말 아이들을 보면은 제 몸이 아무리 아파도 아이들을 보면 그냥 즐겁습니다. 저렇게 빠작빠작 노는 아이들을 보면 즐거워요. 항상 감사하는 마음으로 저 아이들을 보고 감사하는 마음으로 살아야 되겠다는 마음밖에는 없습니다. 저 어떻게 알고 밥 다 먹고 내 뒤 따라왔네. 어째 웃음이 안 나오겠습니까? 저리 재롱을 떨어서 왔는데 행복아! 어? 행복아! 어? 우리 행복이 행복아 어디서 나지? 먹보야? 어? 둘이서 어지를 하고 참 잘 놀아요. 아유 귀여워라 귀여워라.
먹보야. 먹보. 먹보. 꾹꾹. 먹보야. 가자. 가자.